재밌다. 첨벙 재밌다. 뭐야? 뭐야? 깜짝이야. 나 욕 나올 뻔했네. 너 누구니? 나무꾼이니? 저 나무꾼 아닌데요? 너 나무꾼 아니면 누구니? 저 동태예요. 동태? 무슨 동태? 겨울이니 동태게? 전 사계절 다 동태예요. 뭐하는 짓이야 지금? 나 완전 깜짝 놀랐잖아. 아니 뭐하는 건데요? 나 지금 선녀놀이 하고 있거든? 깜짝이야. 얘 또 뭐야? 나를 자해를 갈망하는 약이다. 이름이 왜 저래? 이름이 왜 그래? 자해를 갈망하다 보니까 약이 올랐어. 상관 말고요. 하던 일이나 계속하세요. 야, 니들이 먼저 내가 혼자 있는 줄 알고 지금 선녀놀이 하는데 나타난 거 아니야. 정말 여기 전세 냈나요? 전세 냈어요? 가라고. 아까 분수 나왔는데 분수 꺼지고 이게 뭐야? 알겠어요. 형아, 가자. 나 뽀샵 처리되네. 오호, 오랜만에 바람 쐬니까 좋구만. 좋다. 그럼 가보더라고. 안녕. 밤에 다니지 마요. 왜? 나 예쁘니? 무서워요. 야!